मानथनारिं जुमरा मानथनारिं जुमरा इलाय मानसिफोरखौ इजो रुजुनानै नै रायो मानथनारिं जुमरा बाय थाव बहाया Welcome back to my channel. Jonal Jogasko Borai Horbai. Mabana de Zunga Naring Zanai, the Naring, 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 Zumbra. खाथियावनो न' खाथियाव मानसि गैयिला हानायाव मिस्रानावल'सो दंसै जों गामियाव नारें जुमब्राया जेरावबो गैला सिगां जाहानाव दंमोन आरो ना बिराद गोदै आराम गोथावथारमोन जाहाना जाहानाव गैयिनिफ्रायनो नारें जुमब्राखौनो मोजाङै मोनजाला गोसो जाबानो माने इसानाव लायनांगौ ओमफ्राय इसाना बारा थाबनो मोना जाहाना आगोथिया मोनथारोमोन दाबो एसे एसे मेजेरोसो खोमा इसानिया थांग्रोनोसै देंखो लाहानाव देंखोजों आंजो हानायगोन दान्दे इसानाव दंनो दान्दाखौ इसानिफ्राय लानानै हानायसिगोन ओमफ्राय दाहाय जाहानाव जाफैसिगोन आरो थांग्रोनि फैद' मा खालामदो नों आसुगुर लेमबाय थादो नामा दान्दाया लादो ओमफ्राय गारियाव हरबायनो दहायो मालाय दा मोनगोन ना मोनला जोंना लससो जासिगोन नामा दिंखो मालाय फानहरो मालिकआ गुवाहाटीयाव थायो नालाय ओमफ्राय गुवाहाटी दा नारें जुमब्राया दाम दं ना 10 थाखा गाहाम खोमा गुवाहाटीयाव जोंनावसो जोंनावबो दाना बायबावोसो गैलानो दानिया रावनावबो जानो लुबैबाबो जोंहानो जोंफोरनो मोनजाला बायाबोखौ माने इसरानियाव नङाबाथ' मोनजालानो दानफायजोबो दानिया मोजाङै बेरेजो जाबाय जाबाय नोंसा आंबो मोननानै फैबाय मोनखांनानै दङ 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 हाग्रा बारिथार मानसि गैयि नालाय ए दान्दो बारा गैला ओं इ मोजांमोन नै खिजे दं आन्दामि आं गायनि गैलाय खैता नांगौ मानसि बुरजा जागोन दै एसे लांगोन नांगोबा दाहाय बिफैगोन नामा हानखांना लांखांनानै दाहाय इनो इनो नारेंनिनो सेवनाय नारेंनि सेवनायब्रा खिसान्दैयो इखो नारेंनि सेवनाय मानसिफोर खिफैबावलायसैयो नोंसोरसो जागोन आरो खाथिनिया नोंसोरसो खाथिनियाथ' नोंसोरसो ना गोथाव इखिजायनियानो मोजां जागोन इखिजायना सान्दुं गोनां ना सान्दुं गोनांनिया गोथाव गोदै जायोनो नायखाना लानि र' सयता हानबाय थाइसे फिसा नालाय हानदेरबाय थाइबाल' हानगोन सान्दोंमोन ओमफ्राय फिसाखाय थाइसे हानदेरबोबाय ओमफ्राय दा थांनोसै आय हा लादो आयदि दान्दा सान्दा लालायनानै बिदिखौसो गामियारि जिउ होनो ना देंखो गामियारि सिखोलाजों नारें जुमब्रा खावना जायो होसोजाबा खारगोन नामा होसोजाबा खारगोन आं थांग्रोनोसै गोलांबाय इसानाव दा लांसैयो मनायाव रेबाम थुना लाना थांनांगौ आबै आं ओंखाम जाहोग्रोनोसै ओंखाम जाहैग्रोनोसै इबो जानानै थांगोन होनबा अके मोनफैबाय ओमफ्राय आंनो ओंखाम खुरखानानै दोनखादो मालिक नै दा बिसोर जाग्रोगासिनो एसे जानांगौ मोनफैनाय एसे जानोसै ओंखामखौ मस्तिनि बाथोनखौ आंनो होआसै गावसोरलाय बुरजा बुरजा लानानै आंनो एसे होदोनि बाथोनखौबो डिउटि नेगासिनो आङो सोर अमाया जादों सोर अमाया जायाखै जाय जाय अमाया खुसेर लानानै जाबाय थादों बेखौ सोबा सोबा होखायो आङो नायनो हाया आं आदार जायो अमाखौनो नांबायसोमा अमाया आदारखौनो जाया जाया जादों बेखौ सोबासिनो जा दाउफोराबो बिराद खायसोथार दाउ माखाखौबो नेनांगौ है
อุ้ยตั้งแต่ดาวพระจิกดาวสีฟูดังดูเสียทางบ้านเออพี่จับสีกันเลยเลยดาวสีอ่ะนายเดือดร้อนแน่นสิใครเสืออุ้ยมันอุ้มมาเบี้ยอุ้มเมียนมาบ้านหลังสบายขมันดาวบ้านหลังสบายอยู่เมียมาขลังนั่งก็เสือบังในคอมเมนต์ขลังนั่งคันท่าหัวไหลมาขลังนั่งดีอยู่มาคือนี่มันเสียดีไปทางสมาคือว่าพันจะเบี้ยงซอยซอยซอยพันจะเบี้ยงทางสกุลกุฟร์ดักเลยอยู่มันเสียอุ้มบ้าไม่บักคุรมอฟิซาดงมันเนื้ออีหายก็สิบห้างสิบเอ็มเพื่อมาบัลลูลาคิดว่ามันในจื้อมันในมาบ้านเนื้อมาทำจื้อละมาสิกระดาษทารีผู้เจ้าสาวกันเพื่อน้องหายจื้อมันในจื้อละมันในจื้อเลยนี่แหละสิเบอร์จื้อละคือมาโกมาสิจับบ่เนื้อเรียนตัวจื้อเลยมาเช่นได้นั่นแหละขันทองใส่นาเรียนซุ่มราซานะอ่ะไปดูรันนี่ไปดูรีมาคือกับสิริฮอร์รีมาคือกับสิริฮอร์นเด้อทำกันเนื้อสักจนสิจ่ายทั้งสิสามไทยพี่อาสบีไลเหมือนนี่ตรงเหมือนนี่ก็ลาไปยังฮะแบรนด์ในบิดบันในบิดบันลูกสาวจะจับมาใช่ไหมจ๊ะซึ่งตอนแรกน่าเรื่องจุ่มเราคุ้มจบจะจับกันนะเพราะอีดีคือจับอะไรอุดีอะเขี่ยบาร์เดสิงห์อุ้มบันนะว่าบันลูกสาวจะใจยังฮะบันนะเจมันจับว่าอุดีอะเขี่ยบาร์โอ้แล้วก็ฟูรังคันเลยไปจับฟักระโอ้หนึ่งฮัตทุบิดัดบ้าเย้ทำมาหนูมาเขี่ยบาร์ไอ้เพื่อนคือขึ้นมาไปไปดูซะค่ะมาดิบฮะไปเด้งคลานเนาะดันเซ้เหลี่ยมนะเซ้อันนี้อีบิราดุสตอได้ไอ้ฮาร์บาเนี่ยบิบาร์คือซะเลยหลังนังกระฮะปันรวนดงเอ้ยเนี่ยปันลุพิษาดงพังอ่ะกะยาสนันลาบไปสนันซีอารามจินทกะดงพังดงเนี่ยพังเสบดัดคัลเลอร์ซะอีจินทกะอันนี้มันทุนอะไรซุ่มระ
มันต้องนาริงซุ่มไรล่ะมันสิพูดกับอีจะรู้สุนันนี่ไรเยอะนาริงซุ่มไรนาริงซุ่มไรบนทุ่งคือเปล่านาริงซุ่มไรวุ้นสระสระหนัวบ้านาริงเออหนึ่งครั้งผมบอกว่าหนึ่งครั้งนาริงคือนาริงซุ่มมาบ้ามาบ้าเด็กคนนี้สร้างสร้างนะมาบ้ามาบ้าไม่ประทับใจนะยักษ์มาเลยยูกุจ้าร้อนทั้งใจเหรอไม่เหมือนแบบบีเดียมไม่ต้องการจ้าแต่พี่สลานเอาดูงอยจ้ะสลานไม่ต้องการจ้ะไม่เป็นไรตามจ้าทุกคนป่ะใช่พี่สลานทั้งแม่นะพี่สลานดักที่สุดก็สุดแล้วไงเอ็นแบบไหนน้ำมันมาที่สุดยังไงกันวะยูกุจ้ากุจ้าสุดใจเหรอกุจ้าอีอะไรสินะเรื่องชีวิตที่สุดกุจ้าสุดก็ห้องนั่งกี่กว่าอาทัลดีทัลดีทัลดีคือนั่งกี่กว่าเฮ้ยอะไรคือคือขาคือแขนสุขาเด้อก็แค่ขาดฮัลลี่ป่ะเออชอบกันได้ก็ขาดนั่นแหละก็ขาดจากนั่นฮัลลี่อีด่าก็แค่ขาดนั่นเฉยนั่นเองอุริกาสิใจอยู่นะสู้เยอะฮัลลี่นะพี่ว่าฮัลลี่ป่ะนะแต่มันก็ขาดใจไม่ใช่ใจฮัลลี่อ่ะฮัลลี่ก็ขาดใจหนอนะสิน่าขาดหัวขึ้นมาเสียแล้วน้องใครในใจนายลูกเหรอน้องทุกเช้าเลยมากินเด็กเขาคนนึงได้ปฏิบัติหน้าหนังกูป่ะร้านเนื้อคอมเมนต์ข้างล่างนั้นนี่คนจะหดไลน์มาบ้าหาเลยก็เลยนึกว่าข้าใจนี่ทายอยู่นี่นาริงซุ่มเบลร้านนี้นี่มันเจ็บนั่งยี่ปะนะนี่มันสองนะเอ๊ะมันเจ็บอะไรมาเลยบุเดียขี้บื้นน่ะซื้อเยอะมาเบลฮะยี่ปะนะคะนี่รันเบสมาบ้าใครสีละมาบ้าฮักเราทายอันลูกนี่จะแบบเนาะกี่บาทจ้าละตัวเอ vaccine นะครบราคาแล้วนะมันเนี่ยอีสมัครสั่งมาเบลบ้างวะเย่รู้มั้ยมาเบลอีสมัครสั่งอีกอุ้ยยังเชื่อใจยังได้หน้าวิชนะตัวเชื่ออืมอีสามาเบลเออชิมินะเบสบายพิอาสบิลายกังเลยตาเรนนี่เบาสุดเลยเดี๋ยวบอกกูไปดังกันแล้วใครดีด้วยขัดเทียวเนี่ยลังไงดิมันสุดเลยเขาเรียนหน้าไปดังภาษากูไม่รู้เลยอะไรยุ่งยากอะไรดิเซอร์ฮาบักวาร์ดนี่มาดิมาเรียนสุดเลยเราบุหายะอะอะไรกันที่เราเล็กตั้งแต่เด็กประมาณนี้เลยอืมอะไรอะสุดท้ายว่าเป็นที่สุดมันเสียสุดท้ายค่ะชั้นน้ำที่ทำไว้เมื่อไหร่นะดูเดี๋ยวเฮ้ยเดี๋ยวทำไมฉันไม่เห็นเลยเป็นงูจะชี้ฉันกันฉันไม่รู้ว่าจะไปไหนสวัสดีอ้าวฉันละอ้าวสุดสิ่งลิ้มนี่ยังแค่กูอะไรๆขั้นเนี่ยอุ้งคลีนขึ้นมาให้มันสุดยอดจริงๆนะรออีกคืนเลยใช่ขั้นเนี่ยเฮ้ยมินทงมินทงเฮ้ยชอบกี่ตัวกันนะโอเคก็ชนะสูงไปที่อารมณ์ก็ชนะจังเลยค่ะไปฉีกเลยจ้ะค่ะแต่ไหนไปนั่งกับเราหนึ่งนี่คือเรื่องดังสูงไปจ้ะนั่นนี่ไปเป็นมันชอบกี่เลยไอ้ชนะดูคนนะไอ้ชนะสนั่นกันตอนสักสิบโลก็เป็นการจ้ะไปนะก็เลยก็รีบระดับไอ้ชนะบุกเลยนะบุกมาบ้านไม่ยากจังจะไปซื้อจ้ะไม่ขนาดไหนบุกไปนะบุกไปนะเจ้าบุกชนะบุกอ๋อนี่บุกแล้วชิวกี่ลีบอยทำไม่ชอบก็ได้สิไปไหนเชิญฮะไปไหนจะต้องใส่มาบ้านนี่จะเป็นแบบไม่ใช่แล้วแม่ไม่ใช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 ่ร้านจะไปที่ไหนไปทานในดงบ่าวพี่บอกเลยฉันเลยจะเดินไปไปด่าจ่าเนื้อสัตว์เนื้อจ่าเนื้อสุกสุกละเดี๋ยวเดี๋ยวเดี๋ยวอืมเฮ้ยลูกไปบ้านข้าวเด้อเอางั้นสิกันเข้าหน่อยนี่บ้าเบอร์เข้าหน่อยสิเข้าหน่อยคุณเตยจะไปบุษบะขี้นี่ขี้นี่
ร้านนี้มาทอดทุเรียนเราอร่อยดีอร่อยชิมท่าเหรอพี่ปานจะไปได้ไหมชูกรีดได้ไหมฮะชูกรีดได้ไหมเนี่ยฮะโอเคก็ดีเหมือนกันป่ะเถอะจะกระซับมาตันกูจะเลยเลยนั่นนั่นนี่ไหนข้ามาตันก่อนจุดๆไปไหนนี่ไหนมาตันนี่คือง่ายยังเชื่อไหนกูได้ไหมไม่ได้ฟังนั่งคนนี้ก็ได้ฟังนั่งคนนี้ก็ได้ฟังซิลังซิลังก็เพื่อนลูซี่ทำเช่นมาชุดมันหัวเราเลยนี่การสิ่งที่เจอแบบนี้เอาไปชิมกันเถอะอันนี้ตั้งแต่เราทุ่มเทมาสิ่งที่ไม่จิบแล้วกันใช่ไหมฮะไม่ในลักษณ์รู้สิกลุ่มสบายตัวบิดากลุ่มอ่ะไหนเดี๋ยวเป็นเสะจากข้างไปตาเสือจากข้างไปบิดตัวจากกันสิบิดาดิสตาเทคตัวไหนนะที่ไหนไหนเดินนั่นนะเราได้พิจารณาไปขึ้นเอาเนื้อผสมนะเสะอาศัยคลำเป็นพิจารณาเมื่อจังมันกันนั่นเองเราเมื่อจังมันเราไปมาคลำนั่งกูไปกูมิชกันก็ไลค์คลำคอมเมนต์คลำเราดิสเซอร์ไอเอสเซียร์คลำมันจะไปวิดีโอก็เราได้ละก็มาเล็กนั่งใน next วิดีโอเราจะมาเล่นเมื่อจังนี้ถ้าเกิดจะนี่ทำอะไรนั่นทำเราไปสนับสนุนไปเถอะบ๊ายบาย